수고때가 난리가 났습니다 물이 왔습니다 살려주세요 어이구 막 뛰어가네 헬멧불로omet 입니다 저 시원할때 먹으려고 건조하세요 잘먹때요 예 또 잡아먹게 요거만들 making soup 맛있게 드세요 YEAH 나는 안 잡힐 줄을 갖다랄 때는 많이 잡았네요 어! 여보! 돔 잡다! 돔 되네! 와! 여보! 얼마만이! 얼마만이고 폼 뭐냐? 그런거야 사이드는 알게 돼가지고 어! 좀 느꼈는데 또 들었네요 아 이거! 얼마만이야 이거 어! 네 살려주세요 30이 안됩니다요 23 23이랍니다 30이 안되서 살려줘야 합니다 살려주세요 우개 주로 수고하 Schein 먹습니다 어유 고맙습니다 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 부留言주세요 청소만아 아우! 생이생 고맙운엉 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 오아아 우윙옹 고맙운엉 아우 물 먹고 있어 여기저기 앞에선 고기도 당일도 아네 어휴 스무살 사네 저 하람부터 알아서 가지고 왔어요 살아있으니까 네 고맙습니다 와 여보 여보 이게 무슨 일이래 오 여보 오 오 우와 엄청 크네 천천히 당겨보세요 우와 저기 이거 어디서 크다 이거 뭐 네? 로고 로고? 어머 노고가 2마리 하더라니 이거 여기 들어있어 어디로 여기 있어 mend 오히려 여기 2마리 하더라니 노고가 호동이, 호동이한테 깔려줄게 있어 호동이한테 깔려줄게 있어 깔려줄게 으으 이뻐라 저기 저기 있어 저기 어머, 로고가 3마리 차이버랬네 알려줄게여 오우, 살살 앞에 너무 이뻐라 오우, 오우, 가버렸다 오우, 오우, 가버렸다 오우, 뛰어갔다 오우, 살려주세요 우룩도 있어 오우, 우룩도 들어왔어? 어머, 다행히 들어왔네, 여보 잠깐만 울어, 울어, 울어 울어, 가버 아니, 다행히 들어왔네 오우, 누가 빨리 오우, 어휴 어머 펑치가 없을끼네, 여보 왜 열사기 놀랄아 몰랐네 오우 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 안좋아 오우 오우 무얼 오우 찾았다 오우 오우 와~~ 노오지웠다 이거 좀 올라와 이거 노오지웠다 어? 삼십 넣었겠는데 먹어도 되겠는데 봐봐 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 이게 불편이 disappear 유니카 삼위차 봐봐 여기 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 몇시야 삼위치고 몇시 봐봐 30차 이게 뭐야? 30차 30차? 30차는 안살린데 30차? 30차는 뭐지? 이게 이렇게 30차 뭐야 이거 여보 이게 뭐야 20차 30차 30차 80 40 40 같이 튀기면 맛있어, 바삭바삭. 이것도 그냥 이렇게 썰어가지고, 아, 맛있어. 이렇게 튀기면 된답니다. 이 로그를 이렇게 밀가루를 딱 붙여야 돼. 튀김가루. 튀김가루를 딱 해갖고. 이게 아까 뼈채 다 했거든? 뼈채 다 했는데, 그 저기하면 맛있어. 뼈채도 이게 바삭바삭 뜨거워. 전번에 보니까 다 저기가 되더라고. 바삭바삭 이렇게 하고, 이렇게 돼있다. 노릇노릇하게. 여기 노릇노릇은 그냥 이렇게 맛있게. 저기서 이제 이렇게 노릇노릇하게. 여기 노릇노릇하게. redirect. 초고추, 맛있게 먹고 놀아 봅시다 당신이 먹고 싶다고 해서 내가 이렇게 한거야 당신이 먹고 싶다면 뭐든지 말해요 다 해 줄게요 맛있게 먹고 오늘 하루를 즐겁게 보냈으니까 즐겁게 먹어봅시다 양념이 남아서 감자를 같이 튀어서 먹으려고요 아깝잖아요 양념을 넣으면 다시 넣으면 다음에 못 써요 넉넉해져서 적당히 냈는데도 남네 우리 여자로 먹어야지 약물이라도 야자, 먹자 어버, 먹어봐 튀김 노무튀김 그죠? 바삭바삭 진짜 맛있어 소리나게 가까이서 먹어 바삭바삭 소리가 안하네 그죠? 맛있어? 응 당신이 좀 해달라고 해서 내가 한거야 바삭바삭 소리 나는 하나 더 먹어 봐 고구마 양념이 다 남아서 아까워서 감자 감자도 바삭바삭하게 소리나게 가까이서 먹어야지 하여튼 당신이 오라는대로 해달라는대로 다 해드릴게요 전번에 먹으니까 너무 맛있었잖아 그래서 또 했어 맛있어 사랑하는 내 남편에게 매일매일 맛있는 것만 해드리고 싶습니다 저도 고맙고요 이게 나이 먹었는데 함께 여행 다녀줘서 고맙고 고기 잡아줘서 정말 감사합니다 고마워요 고마워요 응 고마워요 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 고마워요